숨 들이마시고 입으로 후. 살짝만 힘빼주세요. 네, 힘빼요. 네, 이렇게만 할게요. 반대편으로 천천히 한번 해주세요. 어깨 힘빼고 골반에 힘 쭉 빼고요. 힘빼요. 됐습니다. 하늘 한번 나가고 호흡 한번 하시고 저희 한번 요 베개 빼고 엎드려서 테이블 한번 꽉 잡아주세요. 테이블 한번 꽉 잡아주세요. 됐습니다. 자, 호흡에 힘 살짝 빼시고 양손 한번 내려놔보세요. 들이마시고 후 편안하게 후 끝까지 힘 빼고 이제 이때 부르지 마셔야 알겠죠? 양쪽 테이블 한번 잡아볼래요? 숨 한번 들이마셔봐요. 후 목에 힘 최대한 쭉 빼세요. 쭉 테이블 꽉 잡아주세요. 승모근에 힘 빼봐요. 들이마시고 후 편하게 내뱉으세요. 살짝만 나가면 세게 안 합니다. 살짝. 오, 좋습니다. 네, 좋아요. 네. 호흡 두 번 해주세요. 목이 왼 너무 아프다 싶을 정도는 안 할게요. 이 정도만 할게요. 좀 웃기죠? 네. 힘줄게요. 자, 편하게 있으셔야 돼요. 편하게 있으셔야 돼요. 네, 기다렸어요. 호흡이다 천천히. 근데요? 아, 편하게 빼고 있어야 돼요. 편안하게 좀 늘어나야 돼요. 이렇게 조금. 네, 살살. 이빨 살짝 벌리고. 이빨 살짝 벌려보세요. 이빨 해보세요. 닫아볼게요. 스탑. 편하게 있으세요. 자, 숨 한번 들이마실게요. 턱 한번 벌려요. 턱 한번 벌려보세요. 이빨 살짝만 벌리세요. 살짝만. 힘 빼보세요. 살짝만 벌리고 힘 빼세요. 힘 쭉 빼세요. 힘 빼세요. 네. 좋습니다. 이빨 벌렸다가 닫았다가 마음 좀 해주시고요. 네, 잠깐 일어나서 이쪽으로 다 빼주세요. 고개만 앞으로 살짝 숙이시고요. 살짝 들어갈 거예요. 힘을 많이 빼주세요. 숨 들이마실게요. 후. 살짝 기대고 주세요. 목에 힘만 쭉 빼보세요. 힘 빼보세요. 됐습니다. 네. 목 살짝 회전시켜주세요. 목 조금 돌리면서 회전시켜주세요. 시원해요? 네, 지금 그럼 여기 머리 하시고 하늘도 한번 보여주세요. 그렇게 바뀌셔야 됩니다. 자, 안으로 살짝 조여주세요. 안으로. 네. 빼고 계시고. 자, 그 자리 유지하세요. 유지하세요. 저한테 살짝 기대볼래요. 손 내려가실게요. 후. 다리 힘 빼보세요. 됐습니다. 어깨 살짝 돌리면서 풀어주세요. 네. 여기는 골반에도 좀 풀어주시고. 네.